Ok, sơ sấy một phầnนี้ของ YouTube បាទថ្ងៃនេះខ្ញុំបាទគុំជួយទៅ practice គេបាទសូមធ្វើការបង្ហាញរបស់វិសោធន៍បាទមួយទៅទៅជាមួយនឹងរបៀបនៃការ install ឬក៏ set up កម្មវិធី FL Studio អូខេនេះអញ្ចឹងនេះខ្ញុំមានប្រាប់ថាខ្ញុំ download ហើយខ្ញុំមាន download ហើយអញ្ចឹងពេលដែលបងប្អូនអរគ្នា download រួចអញ្ចឹងបងប្អូនដឹងហើយនេះឈ្មោះ website របស់គេ kdenthupc.com ជួបបងប្អូនចង់បានកម្មវិធីហ្នឹងបងប្អូនអាចចូលទៅក្នុង website ហ្នឹងបានអញ្ចឹងណា download វាមកហ្នឹងហើយបងប្អូនយកប្រភេទFL Studio យ៉ាងមិនក៏បានដែរប៉ុន្តែខ្ញុំយក FL Studio production ហ្នឹង20អញ្ចឹងពេលខ្ញុំ download រួចខ្ញុំធ្វើការ extract វាចេញមកជាបែបនេះហ្នឹងហើយអញ្ចឹងមុនបងប្អូនអរគ្នាដល់ install អញ្ចឹងបើសិនជាកុំព្យូទ័របងប្អូនអរគ្នាបើកអ៊ីនធឺណិតបងប្អូនទៅបិទអ៊ីនធឺណិតសិនអញ្ចឹងបិទអ៊ីនធឺណិតសិនយើងបិទអ៊ីនធឺណិតសិនទៅដើម្បីឲ្យវាជាប់ជាមួយនឹងអ៊ីនធឺណិតអញ្ចឹងបងប្អូនបិទឲ្យអស់មកហើយតមកយើងធ្វើការ install បងប្អូនមកស្ដាំនិយាយថា run administrator ក៏បានបងប្អូន open ក៏បានដែរអូខេអញ្ចឹងមកអញ្ចឹងយើងមុន install កម្មវិធីហ្នឹងគឺយើងត្រូវបិទអ៊ីនធឺណិតសិនយើងការពារវាអញ្ចឹងណាមានការពារហ្នឹងព្រោះហ្នឹងវាត្រូវការយើង offline អញ្ចឹងយើង offline ទៅពាក្យ next មកហើយពាក្យ I agree ឥឡូវនេះខ្ញុំសម្រាប់ខ្ញុំយក current user only អញ្ចឹងខ្ញុំយក6ព្រោះនេះ all user ខ្ញុំប្រើតំណែងឯងអញ្ចឹងខ្ញុំចុច next ឥឡូវនេះបងប្អូនអាចជ្រើសរើស full ហើយចុចពាក្យ next ហើយចុចពាក្យ next ចុចពាក្យ next ចុចពាក្យ next ចុចពាក្យ install ចាំបន្តិចសិនទៅបងប្អូនអញ្ចឹងនេះគឺជាបទពិសោធន៍មួយនិយាយទៅទាក់ទងជាមួយនឹងរបៀបនៃការ install ហើយយើង fix មានន័យយើងដាក់បើយើងនិយាយឲ្យសាមញ្ញទៅយើងដាក់ crack វាអញ្ចឹងណាព្រោះកម្មវិធីទាំងនេះវាសុទ្ធតែមិនចង់និយាយថាវា free ប៉ុន្តែវាក៏មិនមែនថា free រហូតដែរអញ្ចឹងណាវាមាន free ហើយក៏វាមានឲ្យយើងទិញរបស់វា license របស់វាអញ្ចឹងណាហ្នឹងហើយអញ្ចឹងពេលយើងទិញយើងអាចប្រើបានមួយ lifetime អញ្ចឹងមករហូតទៅតែបើសិនជាយើងប្រើ crack ប្រហែលយើង crack បានប៉ុន្តែយើងភ្ជាប់អ៊ីនធឺណិតអីវាអត់បានទេយើងចង់ update ទាក់ទងជាមួយនឹង feature អីផ្សេង update ផ្សេងជាមួយនឹងកម្មវិធី FL Studio ហ្នឹងគឺវាអត់បានទេតោះតែយើងភ្ជាប់អ៊ីនធឺណិតអញ្ចឹងបើយើងភ្ជាប់អ៊ីនធឺណិតអញ្ចឹងវាត្រូវការចង់និយាយថា crack license អីចឹងវាអត់ full អានេះវា full វាទៅយើងប្រើបានដូចគ្នាវា full ដូចគ្នាក៏ប៉ុន្តែគាត់ថាវាត្រូវការយើង crack អីចឹងវាមាន patch មានអីចឹងអូខេអញ្ចឹងពេលដែល install រួចចាំខ្ញុំនឹងបង្ហាញពីរបៀបនៃការ fix និយាយទៅពេលដែលយើង fix នេះមានថាយើងធ្វើការ set up វាឲ្យប្រើទៅវាស្រួលចឹងណាគាត់កុំឲ្យវាមានការ error អីចឹងណាបើយើងអត់ធ្វើឲ្យអញ្ចឹងទេវានឹង error ព្រោះសារកម្មវិធីហ្នឹងវាត្រូវទំនាក់ទំនងជាមួយនឹងអ៊ីនធឺណិតអីចឹងហ្នឹងអធិស្ឋានបងប្អូនអរគ្នាផងបើសិនខ្ញុំនិយាយទៅមានការខុសឆ្គងសូមអធិស្ឋានផងខ្ញុំមិនមែនជាអ្នក create អី play អីទេគាត់ណាជា creator YouTube creator ម្នាក់ទេអញ្ចឹងណាហ្នឹងហើយតែគាត់បង្ហាញដល់បងប្អូនមួយចំនួនដែលគាត់អត់គាត់តម្លើងហើយគាត់ពេលខ្លះគាត់ចង់ដឹងអញ្ចឹងណាគឺមិនគាត់អាចថាវាជាវិធីបន្ថែមថ្មីអញ្ចឹងសម្រាប់បងប្អូនដែលធ្វើការ install ឲ្យខ្លួនឯងអញ្ចឹងអាចវាជាការបង្ហាញពិសោធន៍ថ្មីអូខេអញ្ចឹងពេលដែលហើយជិះពាក្យថា next ទេមកហើយនេះយើងចុចកន្លែង ISF ទៅធ្វើជិះពាក្យថា next កន្លែងនេះបងប្អូនថិចទាំងអស់មកហើយជិះពាក្យថា next ហើយនេះបងប្អូនជិះពាក្យ install ហើយ finish រួចណាអូខេអញ្ចឹងពេលដែលយើង finish វាឲ្យយើងចុច install មួយទៀត important នេះជិះពាក្យ next ទៅមកជិះពាក្យ next ទៀតនិយាយពាក្យ finish ទៀតរួចអញ្ចឹងកម្មវិធីដល់កម្មវិធី FL Studio របស់យើងបានឡើងបានមួយដំណាក់កាលហើយដល់ឥឡូវយើងចូលទៅមួយទៀតអានេះយើងបន្តមកទៀតបងប្អូនធ្វើការ extract patch វាចេញមកហើយបងប្អូនចូលទៅកន្លែងនេះ FL patch install 20ហ្នឹងហើយ install មក run administrator ខ្ញុំសូមបញ្ជាក់បងប្អូនទៅតងជាមួយការ install កម្មវិធីហ្នឹងបងប្អូនត្រូវបិទអ៊ីនធឺណិតសិនព្រោះខ្ញុំបិទហើយខ្ញុំអត់បើកទេពី ASAP មកបងប្អូនជួយ ASAP update អញ្ចឹងជួយថា next ជួយថា next ទេមក install អញ្ចឹងបងប្អូនអាចមើល readme បាន readme របស់គេដាក់ឲ្យយើងស្រាប់ហើយបងប្អូនចូលមើលហ្នឹង readme នេះ guideline មកគេណា
chứ ngày lại một cái dân tôi mừ thì mỗi cái dân thành ở internet bật internet hỏi hãy tiếp phí cái dân install nhưng bạn set up ấy set up thì tôi mới Apple Studio file set up ok hay nâng dân set up cho tôi mình nâng xem như mình Apple Studio tôi biết dân extract file hỏi dân làm gì mình administrator hỏi không cái này là tí buồn là nó đầu tí buồn này là dân mười sao cái finish là lấy chọc á ok chẳng thì bốn này cứ chia cho lệch mũi chọc trong đó là những trời tái thời ca chọc thời ca fix cho mình cam thì bảo dưỡng cho mình computer bảo dưỡng ok chắc một con mình toàn ba cái đấy mà ba cái này cho dùng fix mission yeah chắc nằm fix cho một con nào kia trời châu được nông này đấy một con xây biệt thà firewall để firewall này check firewall status bốn chữ tiếng check nó đó lại đi về pop up đó tiếng mới đấy bốn check lại advanced setting cái advanced setting thì trên pop up tiếng muối đã ở dương khơi được nông ekran đó từ thì muối cứ dừng gì ông bị bốn rule hay nó ở inbound rule thì biết cái gì về outbound chẳng vì nó cứ sòng khán diện tổ chứ thì muối bốn dùng biệt thành inbound rule hay bốn chỉ biết thành new rule cái new rule đó bốn chỉ biết thành nick yeah chắc là đây một bốn mơ cái lại admin này check that the block FL Studio application in firewall probably block all application in FL folder chắc này cái trong như tha nhưng tôi tập block application nó thì muốn firewall thì hay bữa tao mà tiết cái dương từ tập block application tầng nóក្នុងFL Studio này FL folder này chẳng như tôi block chẳng ok chẳng thì mùi bộ đọc như thì mùi bộ yeah con check trong đó internet cứ bật bảo cái yeah chẳng một con mơ lại này con check mà đam lên ní con bị thả property hay một con copy này copy tâm năng vào này đó ấy còn mọi đó mình đó mà vô vậy copy máu yeah chẳng nó lại ní con cho nó yeah chỉ bị thành này là ní con chỉ tập block internet internet đó chỉ bị thành này đấy mạch passport chỉ biết này là nếu một ONC mà FL Studio dùng CH một FL Studio thay nữa để sẽ quên so với mất của nhân phương môn năm mà đó mà đã nhập ban thư đầu một hàng FL Studio dùng một thay yeah chấm một con chơi biết tập finish yeah finish rồi buổi chấm dùng cho lại outbound room đó dùng chơi cho new rule này hay dùng cho được cái next cái dân pha hàm mình mà dân pha hàm à dân copy mấy để có việc pha nhẹ để copy lên tờ đáy copy đáy nó tạo này nó mất pha thì thành này nó này bị block bây giờ trong chỉ thành này chắc một con sen làm vì nó FL số video một file để cho chúng ta finish ok rồi đấy chắc một tâm tiết mình toàn rồi đấy dân chỉ bị ok nó hẳn dừng trong bắt các bạn đấy và dân cho inbound room đầu tiên chấm nhưng mà nó không readme một cái áo như thế cái áo như cái cá yeah, block all application in FL folder chấm áo như block được FL Studio trong bốn trong thời viên này khác bốn trên open file location nó để thời mũi phí bay buồn vậy chứ còn nó như tôi block vậy thôi vì chỉ file application đó này file application chấm này nó dừng từ cả block cái đó nhưng mà 24 muối ok giống như chơi biệt thạ inbound rule như chơi biệt thạ new tao mới tiếp 4 check lại này chơi biệt thạ next cái đi cho mà chơi brown mà bị cho nó khơi xong qua tao khơi trên mà tao khơi vậy chứ ai cho nó program file mình là file expand chẳng gì phải nó mà xin thì con nó check được không ạ program file này ở khơi nếu con chơi lại program file expand buồn mà image ở làng image làng đi những chùa này nó hay nó để vô thì nói đi chỉ bị open chỉ bị thành nét block chỉ bị thành nét nhạc của nó sẽ năng bên nó và những đăng chứ sẽ đâm bên thằng coi là những ban block ở đằng hào vậy scale chứ như copy ở đằng nó copy nó tập copy đã outbound finish xong rồi tao mới thích dừng tapi đừng cho outbound rule là chỉ cái là new
ហើយយើងចុចកន្លែង next ហើយនេះយើងចុច browser យើងចុចអានេះទៀត open ចុចទៀតថា next ចុចទៀតថា next យើងយើងទៅសេអាមិញមកនេះអញ្ចឹងមកចុចទៀតថា finish ចាអូខេមួយទៀតយើង block ឲ្យអស់មកពេល new rule ចុចទៀតថា next តែនេះយើងចូលមកយើងយកទី2 Apple ចុច open ចុចទៀតថា next block the internet next តែនេះយើងទៅសេមក Apple ទៅទេអាហ្នឹងគឺយើងទៅសេតាម application របស់វាមួយនឹងចុចទៀត finish អូខេតទៅទី2 album rule អញ្ចឹងយើងយកថា new rule ដូចតែគ្នាទៅដល់ទេហើយ next អានេះបងប្អូនចូលវិញមកយក Apple ដូចនេះ open ហើយយើងថា next ទៀតថា next ទៀតថា next ហើយនេះយើងទៅសេ Apple ដូចគ្នា Apple យេទៅ finish ហើយមួយទៀតបងប្អូនចុចពី inbound rule ដែរចុចពី new rule ហើយយើងចុចពីថា next ហើយយើងយកទី3ម្ដងនេះ FL Studio FL 64 scale អូខេ scale ចឹងមក internet block internet យើង block ទាំងអស់អាហ្នឹងគឺអ្នកទៅការពារមកវា error ចឹង FL 64យើងសេតាមគេមកក្នុងនោះគឺដូចគេឥឡូវយើង copy អាហ្នឹងមួយយើងខ្ជិលសេទី2យើងទៅទី2 album នេះមកយើងចូល album euro ទី next អានេះយើងចូលមកយើងយកទី2 next ទៀតហើយនេះយើងសរសេរឈ្មោះដូចគ្នាមកទី2តែ finish ចប់អញ្ចឹងមួយទៀតយើងធ្វើមួយទៀតបញ្ចប់ចុងក្រោយទៅ euro next ហើយយើងចូលមកយើងយក FL 64យេពី next block internet next សរសេរឈ្មោះមកFL 64ប៉ុណ្ណឹងមកបាន Apple 64ទី2ថា finish យេតោះទៅចូល album rule ទី2 use rule next ទី2នេះយើង browser យក64 open next ទី2 next FL 64ទី2ថា finish អូខេអញ្ចឹងរួចហើយអូខេបានហើយយើងធ្វើបានជោគជ័យអស់ហើយអញ្ចឹងបងប្អូនមើល readme ម្ដងទៀតទៅអូខេ readme ចុងក្រោយទី5គឺវា turn on internet អញ្ចឹងយើងបើក internet ធម្មតាមកវាអត់មានបញ្ហាទៀតទេព្រោះយើង block internet អស់ហើយអញ្ចឹងណាបងប្អូនដាក់ Wi-Fi មកខ្ញុំប្រើ Wi-Fi ទូរស័ព្ទរបស់ខ្ញុំដាក់ទូរស័ព្ទយេអញ្ចឹងបងប្អូនបើកបានមិនបើកក៏បានដែរប៉ុន្តែខ្ញុំបើកប្រកាស internet ទេអូខេអញ្ចឹងអត់មានអីទេអស់យើងធ្វើរួចរាល់យើងអាចចូលកម្មវិធីនឹងមកបងបើកមកវាអត់មានបញ្ហាទេព្រោះយើងបាន block រួចអស់ហើយនេះចេញមកហើយចេះគឺវាចេញមកវាមានថាវា full អស់ហើយចេញមកបែបនេះគឺវា full អស់ហើយយើងអាចប្រើបាន yes នេះបងប្អូនចេញមក អូខេចេញយើងចូលកន្លែង option to about នេះយេអញ្ចឹងវាអូខេហើយយើងមិនបាច់ចាំ password ទេអានេះទៅ password ទេអូខេ unlock the file unlock this with account អូខេព្រោះអត់មានត្រូវការភ្ជាប់ internet ទេពួកយើង block ឲ្យអ្នក register មិនថា product product edition 20ហ្នឹង version 20ហ្នឹងគឺ sign 4 register to ហ្នឹងគេវា register ទៅហើយអញ្ចឹងអូខេវាយើងប្រើបានវាអត់ជាបញ្ហាទេអញ្ចឹងយើងបិទវាទៅអូខេអរគុណច្រើនបងប្អូនគ្នាសម្រាប់ការតាមដានទស្សនាវីដេអូរបស់ខ្ញុំតាំងពីដើមដល់ចប់មានចំណុចណាមួយឬក៏ពាក្យសម្ដីណាមួយឬក៏ខ្ញុំបញ្យល់បង្ហាញទៅមានអ្វីកន្លែងណាមួយដែលខុសឆ្គងបាទឬក៏ហ្នឹងហើយសូមមេត្តាអធិស្ឋានកាន់តែពីទោសផងដែរបាទខ្ញុំបាទមានតែប៉ុណ្្នឹងទេបាទសូមអរគុណជំរាបលាបាទជួបគ្នានៅវីដេអូបន្តទៀតសូមអរគុណ